เอา มีก็มาลอโยม อาตมาจะฮับสายไปเถิง 19 นาฬิกา 15 นาที ทุ่ม 15 นาที แล้วก็จะมาอู้ธรรมะต่อ อู้ธรรมะจ๋นยาวปู๊นนะ ใก้แมะจบปู๊นนะ แมะ 2 ทุ่มปู๊นนะ แล้ววันนี้ก็มีงานแหมเนี่ย รถ เดี๋ยวรถมาละ ตะคืนก็ไป วันนี้ก็มีงาน แล้วก็ปิ๊กมาวัดก็ปอแลงแล้วเนาะ 5 โมงป๋าย 6 โมง ศาลาก้าผ่อพระ เณรก็เขียมอะ เณรเหลือสามต๋น พระคุณเจ้า พระก็ปิ๊กบ้านปู๊นพ่อง เขาอยู่ปู๊น ศพเมยขุนยวมปู๊น ก็เหลือพระบ่กี่ต๋น ก็ต้องไปผ่อวันพูกวันศีลเนาะ จัดศาลาจัดหยัง พระเณรเขาก็ทำอยู่นะ แต่เขาก็ไปตรวจผ่อความเรียบร้อย เรียบร้อยก็มานั่งจัดรายก๋านนี้โด ยาวเต้าฮอดบ่าเดี่ยวนี้ พระเณรอยู่วัดหลายก็ม่วนไปอย่างลุ่มๆ ได้ โดยจ้วยกั๋นนักกั๋นหลายก็ม่วนอยู่ เอา ฮับสาย เจริญปอน โอ้โห ไหว้สาเจ้า จากตี้ไหน จากเวียงป่าเป้าเจ้า วปป เจ้า บ้านหยัง บ้านดงไหลนาลุง อ๋อ เจ้า ดงไหลนาเนาะ เจ้า ฟังชัดดีกา เจ้า 94.5 เนาะ เจ้า ฟังกั๋นตลอดเนาะ เจ้า มากู้เสาร์กู้ติ๊ด เจ้า มากู้เสาร์กู้ติ๊ดเน่อ เจ้า เจ้า แล้วก็ต๋นอื่นๆ ตวย เจ้า โมทนา เจ้า สาธุ สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากยายอวนกา เจ้า เอิ้นหานี่มาเลยเนาะ เจ้า จ๋ามก็ หึ เจ้า เอิ้นหานี่จ๋ามฟรี เอากำเนาะ เจ้า ได้ยินแล้วเด้อ เกาหลีนะ 98 เจ้า 98.75 นี่กา เจ้า บ้านยายอวนได้ยินถี่ก่อ ได้ยินแล้วเจ้า เทียบกับน้ำบ่อหลวงอันใดชัด เอาตี้นี่ชัดเหลือน้ำบ่อหลวง อันนี้ชัดกว่ากา เจ้า เออ ก็นี่ดูต่างแล้วเนาะ เจ้า นี่ดูต่างแล้ว โอ้ ยิ้มได้แล้วบ่ เจ้า ยิ้มได้แล้ว ตึงวันนี้มาโทษเซาะหาตี้ไหน เซาะอันใดก็บ่ได้ มันเดี๋ยวนี้ยิ้มได้แล้วเนาะ ยิ้มได้แล้ว เดี๋ยวถาม ฟังได้แล้วตลอด เจ้า เดี๋ยวถามลุงหนานพร้อมกำนะ เจ้า เดี๋ยวถามลุงหนานเขาพอก่อน โอ้ ดีใจ๋กา บ้านยายอวนได้ บ้านแม่จันเขาได้ก็ดีใจ๋กา เจริญปอน สวัสดี สวัสดี แม่กระต่าย ฮะ จากอุพรแม่กระต่ายนะ เออ อำเภอหยังอะแม่ อำเภอแม่ใจ โอ้ อำเภอแม่ใจ จังหวัดพะเยา โอ้ เจ้า เจ้า อำเภอแม่ใจปู๊นก่อน เจ้า เจ้า ได้ยินเสียงดี ได้ยินชัดเจน เออ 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 ฟังกู้วันเลยเจ้า กู้วันเลยเนาะ เจ้า โอ้ ดีกา เจ้า ดีแล้ว สวัสดี ดีแล้ว เจ้า โอ้ แม่ฟังเวลาใด หืม เจ้า เสียงวางฟังดี ชัดดี เออ ชัดเจน ดีแล้วกา ดีแล้วกา เจ้า เจ้า สวัสดีเจ้า สาธุ สาธุ แม่ใจปู๊นวะ แม่ใจพะเยาปู๊นวะ เออ ดีแล้วกา อ้าว ใผจะอู้จะจ๋าอะหยังก็ขอเจริญปอน 0998366322 เออ ของแม่อวนสันขวางดีแล้ว เดี๋ยวต้องฟังตางในปู๊นผ่อ เข้าไปตางอันหนองเหียง สันติสุข โป่งจ๊อ ไปตางในปู๊นได้ยินก่อจ๊า เดี๋ยวนี้คงได้ยินนะ ปะตังเจริญนี่คงได้อะ ถ้าบ้านยายอวนได้นะ แต่หมู่ดอยน้อย ปากตางเจริญ สิริมังคลาจารย์ แต่หมู่ปากตางสามัคคี หมู่นี้ก็บั้งบั้งแล้วกา ได้ยินบั้งบั้งแล้วกา ก็เตื้อเขาจ่มลูก บ่ได้ยินนะ ต้านพระครู ไหลไหนก็ได้เนี่ย เออ เขาเดือดเนาะ เดี๋ยวได้ยินแล้วเขาก็ดีใจ๋เขาอะ เอ้า เจ เจริญปอน เจ้า จากตางใด บ้านวังเจริญเจ้า ฮะ บ้านหยังก่อ บ้านวังเจริญ อำเภอวังเหนือ จังหวัดลำปาง อ๋อ เจ้า วังเจริญ วังเหนือนี่ เจ้า โอ้ วังเหนือ ฟังสถานีหยังฮะ ฟัง 94 กะ แม่ขจารย์กะ เจ้า 94 ของด้านอันนี่นะ ใจ้ ไอ้ของแม่นงกะ แม่นงเนี่ยเจ้า แม่นง เออ ไอ้แม่ฟังทุกวันเนาะ แม่ เออ ไหนเหีย แม่เหย เออ นั่นเต๊อะ เจริญปอน ครับ ไหว้สาเจ้า จากตางใด แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า เออ ห้วยส้ม เจดีย์หลวงกะ เจ้า โอ้ ห้วยส้ม เจดีย์หลวง เป๋นศรัทธาวัดเจดีย์หลวงฮะกะแม่ บ่ใจ้เจ้า เป๋นศรัทธาวัดห้วยส้มเจ้า เออ ห้วยส้มก่อ ห้วยส้มก่ะเนาะ เจ้า เจ้า เออ ได้ยินถี่ก่อ ก็ได้ยินถี่อยู่เจ้า ชัดแจ๋วดีเนาะ ชัดแจ๋วดีอะเจ้า เออ ดีแล้วกะ ฟังทุกวันน่ะเนอะ โอ้ ดีใจ๋ ทุกองค์อะ ให้กำลังใจ๋ เออ เนอะ เออ เออ โอ้ ดีใจ๋แต๊ๆ เนาะ เจ้า ยินดีนักๆ เนอะ เจ้า แม่สรวยปุ้น แต่กี้ไปวังเหนือ สดไปแม่สรวยวะ เออ ต่อไปจะไปตี้ไหนต่อ แหมประมาณบ่กี่นาที บ่าเดี่ยวนี้ทุ่มกับ 10 นาทีละ แหลม 5 นาที เอ้า เจริญปอน ครับผม กราบไหว้สาครับ อ๋อ เน้นลักกะ ครับ ว่าจะได้เน้นลัก อันนี้ชัดเจนเนอะ ชัดแจ๋ว อันบ่าเดี่ยวนี้ เออ บ่าเดี่ยวนี้เต็มตี้ละ เต็มบั้งบั้ง เพนะ โซนเพนะ 16.5 เลยกะ ครับ ครับ โซนเพ 16.5 เลยนะครับ 16.5 บั้งบั้งอีก ครับ ครับ อ๋อ ก็ดีแล้วกะ ดีกว่าเก่าแล้วก็ชัดเจน ชัดแจ๋วกว่าเก่า เสียงมัน ก็เตื้อเสียงมันบ่ดัง แต่วันนี้ บ่าเดี่ยวนี้เสียงมันเป๋นปกติ ก็เตื้อนี้เฮาได้เร่งขึ้นเนาะ ก็เตื้อนี้เฮาเร่งขึ้น ติดๆ แล้วเดี๋ยวนี้ เออ คือเสมอกั๋นละ เออ ก็เตื้อนี้เฮาจะฟังของเปิ้นนี่ ของเปิ้นดังเฮาได้หรี่ลง ครับ เออ จะฟังของเฮา เฮาได้เร่งขึ้นอีก เออ นั่นกะ นั่นกะ แต่บ่าเดี่ยวนี้เสมอกั๋นละ เสมอแล้วบ่ ครับ ต้องเอาคนฟังเป๋นคนเช็คเนาะ ครับ โมทนา เน้นลักฟังอยู่ ครับผม กราบไหว้สาครับ เน้นลักปั่นอยู่นั่น เอา 19 นาฬิกา 11 นาที เหลือเวลาอีก 4 นาที เดี๋ยวอู้ธรรมะต่อ เถิง 2 ทุ่มเลย 0998366322 เจริญปอน เจ้า จากตังใด เจ้า แม่หลวงว่าใด รายงานมาหื้อกำ วันนี้ชัดขนาดเลย ขนาดแถมแล้ว อ๋อ เจ้า เตียวไปนี่มันยังชวดเฉียดเลย เตียวชวด เตียวไป หาย วิทยุไปมันจะชาเช่ ชาเช่ บัดนี้ บัดเดี๋ยวนี้มันชาเช่แล้วเนาะ เจ้า มันมีเจ้า แล้วได้ดึงเสาขึ้นก่อแม่ เสาตั้งเสาขึ้นต้นเดียวเจ้า ขึ้นเห็นหน้อยอี้นะ เจ้า อันนี้ลองเตียว ลองเตียวไปลุ่มบ้านตังลุ่มอะ ลองเตียวไปจั้นลุ่ม เนี่ย เตียว เตียวหลังบ้านไปหน้าบ้านมัน เอา อ๋อ มันหาย ก็หาแป๋งตะคืนนี่ลวด วันนี้แหมเพิ่งเข้าตอนอย่า อ๋อ น่ะ ก็แจ๋วเลยเนาะ กั๋นนี่เนาะ เจ้า แล้วเฮาอัน เฮาฟังเทียบกับตี้อื่นนี่ เฮาบ่ได้หรี่ได้เร่งหยังนักละกะ มันนี่มันได้เร่งหยังนักละเจ้า ก็เตี้ยนี่มันจะได้เร่ง น่ะกะ เตื้อท่านพระครูว่า เออ เฮาเทียบกับสถานีอื่นนี่ เฮาได้เร่งขึ้นสองขีดอี้โล เจ้า แม่น ถ้าเฮาไหลไปตี้อื่นก็ซ้ำดังหาเมาะ เจ้า ไหลมาตี้เฮานี่ เฮาได้หรี่ของเฮาลงเองเมาะ เจ้า เออ อ้าว ยินดี เจ้า เออ อี้กะ เจ้า ดักปิ้งบ่บอกหื้อกั๋นฮู้เหียเลย ก็ไปฮู้ได้ ช่างเปิ้นก็เช็คฟังหั้นเดี๋ยวนี้ ช่างเปิ้นก็เช็คฟังหั้น เฮาโทรบอกหื้อก็แควนดีเหลือขับรถไปฟัง ช่างเปิ้นขับรถ อุตส่าห์ขับรถไปนะ แวดวงอะ ช่างขับรถไปแผวป่าซาง ขับรถไปแผวบ้านโฮ่งปู้นโต ไปฟังหื้อวะ ขับรถ ไป บ่ากองแป๋งแล้วก็ เออ ลูกน้องขับรถไปละ เฮานั่งอยู่นี่ เฮานั่งอยู่ตี้เก่านี่ เฮาหื้อคนฟังโทรหาอี้ก็ดีไปอย่างแต๊ ก็ดีไปอย่าง เดี๋ยวนี้เขาใหม่อยู่ เขายังบ่ฮู้แต๊เตื้อ ก็สักประมาณติ๊ดป๋ายเนาะ เมื่อครอบคลุมพื้นที่ดีขึ้น ดีขึ้น ดีขึ้น ก็เดือนมกรา ปี๋ 64 นี่ก็จะมีผังรายก๋านเมื่อวี่เมื่อวันเข้ามาแล้วเนาะ สำหรับคลื่นธรรมะของวัดห้วยตองสักเฮา 98.75 นี่ก็จะได้ฟังกั๋นอย่างกว้างขวางขึ้นนะ เชื่อมไปหลายๆ คลื่น หลายๆ สถานี แล้วก็ขอบคุณช่วงแมลงอย่างอี้ เฮาก็ได้ฟังกู้ขนานกั๋นตัง 94.50 โดยแม่ขจารย์โมเดิร์นเรดิโอ ได้ฟังกั๋น เฮาฟังปี้น้องบ้านนั้นบ้านนี้โทรมา พะเยาพ่อง เจียงฮายพ่อง เยียะ มาลำปางพ่องนี่นะ ก็ม่วนอยู่ เหมือนเฮาฮู้จักมักเกยกั๋น คนใดโทรมันๆ เออ อี่แม่นี่เฮาเกยได้ยินเสียงในวิทยุเนี่ย มันก็เป๋นใค่ฮู้จัก ใค่หัน ใค่ฮู้ ใค่อู้กั๋นไปเนี่ย เนาะ เออ เฮาเกยได้ยินเปิ้นในวิทยุนะ เยียะ เปิ้นจั้งโทรหาพระคุณเจ้ารูปนั้นรูปนี้นะ เยียะ เออ เฮาใค่หัน อันเนี้ยกะ อี่แม่เนี้ยกะ เยียะ เนาะ มันอู้กั๋นลอ คนเฒ่าคนแก่เปิ้นอู้กั๋นอะ เอาสายสุดท้าย จะทุ่ม 15 แล้ว มีก่อ ตี้โทรบ่ติด ตี้ฝากข้อความก็เพราะว่าอาตมาติดสายอื่นเนาะ เจริญปอน นมัสการค่ะพระครู จากตี้ไหน อ๋อ จากอันหลวงพ่อเป้า จากป่าแงะเนี่ย อ๋อ ป่าแงะ เจ้า วัดท่านสมานเนาะ ฟังทุกวัน ฟังทุกวัน ทุกวัน แต่บ่ได้โทร เออ จดเบอร์โทรไว้อะ ได้ยินชัดก่อนี่ ชัดเจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า เออ ดีละ ฟังทุกวันอะ บ่ได้ขาดอะ ตึงวัน เนาะ ดีเนาะ เจ้า ติดต๋ามกั๋นไปเรื่อยๆ เนาะ เจ้า เออ ยินดี ตี้วัดไกลอัน วัดไกลวัดเนี่ย ของเนี่ยเนี่ย เออ เออ พอหันยอดธาตุจ่อฟ้า ยอดวิหารอยู่ก่อ เออ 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 เจ้า ยินดี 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 ป่าแงะ ป่าซาง ป่าจั่นก็ไปมาหาสู่กั๋น แต่ก่อนไปเลี้ยงงัวเลี้ยงควายก็ไปกิ๋นก๋วยเตี๋ยวป่าซางป่าแงะหั้นลอ ซื้อก๋วยเตี๋ยวอะ ซื้อก๋วยเตี๋ยวมากิ๋นกับข้าวอะ ร้านนั้นปิดแล้วก็บ่ปิดเตื้อก็บ่ฮู้ ก๋วยเตี๋ยวป่าซาง ถุง 3 บาทวะ ร้านใผบ่ฮู้นะ ไปเลี้ยงงัวเลี้ยงควาย เป๋นละอ่อนนะ ซื้อก๋วยเตี๋ยวกิ๋นกับข้าว 0998366322 อ้าว สายสุดท้าย เจริญปอน ติดแล้วเด้อ ครับ ครับ สวัสดี อยู่ตังใด อ๋อ อยู่จังหวัดพะเยาเนี่ยครับ โอ้ พะเยากะ พะเยา อำเภอหยัง อำเภอหยัง ตัวเวียงพะเยาเนี่ยแหละครับ โอ้ เนาะ คนนั้นเจจ้า เวียงพะเยานะครับ โอ้ ต้นนั้น ต้นนั้น อันนี้นะ โมเดิร์นของอันจังหวัดเป้า อ๋อ นะครับ 94 นี่ อยู่ในตั๋วเมืองเลยกะ ป้อ ครับ อยู่ในตั๋วเวียงเลยครับ เออ ป้อหนานเตจ้าอีกอะ ครับ ป้อหนานเตจ้า อยู่ในพะเยานะครับ อ๋อ เป๋น เออ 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 พระครูมหาบรรยง แห่งจังหวัดเป้านะครับ เป๋นดีเจด้วยก่อ ป้อหนาน ครับ ป้อหนานเป๋นดีเจด้วยกะ โอ้ บ่เป๋นครับ อ๋อ เสียงเหมือนดีเจแหละ ครับ บ่ได้เป๋นดีเจ อ๋อ ครับ เป๋นคนธรรมดา ป้อหนาน มาสอบฟังธรรมะธรรมโม เนี่ย เออ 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 สอบธรรมะเนาะ ครับ ธรรมะธรรมโมมันม่วนอกม่วนใจ๋ดีนะครับ เออ บ้านป้อหนานนี่ไก๋วัดพระเจ้าตนหลวงก่อ โอ้ บ่ไก๋ครับ หมู่ย่านเดียวกันหมดครับ เออ อั้นก่อ ครับ พระเจ้าตนหลวง เออ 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 ในเวียงเนี่ยนะครับเนาะ เออ เออ ใช่ไหมครับ มัน ผมไม่ได้ อ๋อ เวียงมัน วัดในเวียงพะเยามีอยู่เจ็ดแปดวัดแล้วนะครับ โอ้ ไปเถิงในตั๋วเมืองปู๊นก่อนกั๋นนี่ โอ้ ครับผม โอ้ สบายมากครับ โอ้ สบายมาก สถานีเวียงพะเยาเลยนะ ของงานเทศน์ลงนั่นแหละ แน่นอนเนาะ ครับ เป๋นดีม่วนนะแต๊ ครับ เออ ครับ ติดต๋ามกั๋นเน่อ เออ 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 ม่วนนะ ไปมาหาสู่กั๋นเนาะ ครับ ฟังโมเดิร์นก่อนแล้วก็บึ้ดกับฟังของอัน เออ ไหลไปไหลมา ไหลไปไหลมาเนี่ยครับ เออ เออ เซาะหากั๋นเน่อ ครับ ครับผม ขอบคุณ ยินดี นะครับ สาธุ สาธุ อี้ก่า รายงานอย่างอี้นี่ครบถ้วนดีเนาะ ป้อหนานเตจ๊าวะ เปิ้นนั้นเป๋นคนพะเยานะ โอ้ เป๋นว่าอันไปแผวอันตั๋วเมืองพะเยาปู้นโลนี่ โมเดิร์นนี่ แม่ขจารย์โมเดิร์นนี่ ถ้าเฮาบ่เปิดสายหน้าไมค์ เฮาบ่มีก๋านโทรหากั๋นนี่ เฮาไปฮู้จาใดเนาะ ก็ดีไปอย่าง ศรัทธาตังละปูนก็ได้ฟังคนพะเยาโทรมา คนพะเยาก็ได้ยินได้ฟังคนเจียงใหม่ เจียงฮาย ละปูนโทรหา ซะเตื้อเฮามีปี้น้องตังเพ เฮาก็จะเอิ้นหากั๋นอี้ก่า บ้านผมก็มีปู้นลู ญาติผมก็มีตังปู้นตังมี่ เฮาเอ่ยจื้อหมู่บ้าน เฮาก็เอ่ยจื้อ เฮาก็เกยไปอะก่า ไปมาหาสู่กั๋นเนี่ยก่า อินก็ม่วนดี เถิงแม้ระยะตางไก๋ก็เหมือนใก้กั๋นแต๊ โดยคลื่นสถานีนี่เป๋นกระบอกเสียง เอา มาอู้เรื่องธรรมะต่อเนื่องไปเลย พระองค์นี่ ญาติโยมตังหลาย พระพุทธเจ้าของเฮานี่ เปิ้นเฮียนมานะ สั่งสมบุญของเปิ้นมานับภพนับจาติบ่ถ้วน บ่ากองไปเข้าเฮียน อาจ๋ารย์เอ่ยหัวข้อขึ้นมาหน้อย เปิ้นสามารถฮู้แจ้งเลย สำเร็จเถิง 18 สาขานะ คือ 18 ปริญญานี่ ใจ๊เวลาบ่เมินดู อย่างคนธรรมดาเฮานี่ ปริญญาใบไหน 4 ปี๋อะเนาะ ต่อใบอะ 4 ปี๋อะ ปริญญาตรีอะ แต่พระพุทธเจ้านี่ เปิ้นว่าเป๋นสัพพัญญุตญาณ ญาติโยมตังหลาย จ๋นกระทั่งความกึ๊ดของพระองค์นั้นสุกงอม หันว่าก๋านบวชนี่เป๋นตางปลอดโปร่ง สามารถตี้จะจ้วยเหลือเปื้อนมนุษย์หื้อหลุดป๊นจากตุ๊กข์ แล้วตั๋วพระองค์เองก็จะหลุดป๊นจากตุ๊กข์ พิจารณาเหมือนว่ากามคุณต่างๆ ตี้จาวโลกนิยมชมชอบยอมสยบติดอยู่ บ่สามารถไปเถิงฝั่งนิพพานได้ แล้วสิ่งเหล่านี้ก็บ่สามารถจะผูกมัดกักขังพระองค์ไว้ได้ ก๋านครองเรือนก็กึ๊ดว่า บ่ใจ้หนตางตี้จะนำปาซึ่งความหลุดป๊น เพียงแต่ได้ยินกำว่าสิทธัตถราชกุมาร เป๋นโอรส เป๋นสวามีใผ คนเหล่านั้นก็จะต้องดับเย็นแน่นอน พระองค์ได้ฟังกำว่า นิพพุตตะ นิพพุตตะแปลว่าดับ ก็ฮู้สึกถูกอกถูกใจ๋ เถิงกับถอดแหวนอันมีก้า มอบหื้อคนตี้กล่าวกำว่า นิพพุตตะ นะ ในตี้สุดญาติโยม เถิงวันตี้บารมีของเปิ้นเต็มเปี่ยม ต๋อนนั้นอายุ 29 ปี๋ 29 พรรษา มีเหตุทำหื้อพระองค์บ่ยินดีตี้จะครองราชสมบัติต่อไป คืนนึ่งพระองค์ทอดพระเนตรหันนางฟ้อนนางรำตังหลาย ต๋อนหัวค่ำก็งามดี เต้นๆ รำๆ เนาะ เดิ็กมาเอาละ นอนขนพืดๆ พ่องก็เสื้อผ้าหลุดลุ่ย พ่องก็อ้าปากก่อวอ พ่องก็น้ำลายย้อยเตยๆ แน่ นอนอย่างใดก็มี นะ หลับทับเครื่องดนตรี บางพวกน้ำลายไหล บางพวกนอนกัดเขี้ยวกัดคาง งอดๆ แงดๆ พ่องก็นอนขน พ่องก็อ้าปากค้าง เสื้อผ้าตี้สวมใส่หลุดลุ่ยไป พระองค์หันเหมือนซากผี เกิดความเบื่อหน่าย แม้พระราชวังประดับตกแต่งด้วยเครื่องประดับนัก ราวกับบนสวรรค์ของท้าวสักกะเทวราช ภาพปรากฏตรงหน้าเหมือนป่าจ๊าผีดิบ เต็มไปด้วยซากศพนอนอืดปองอยู่หั้น ภพตึงสามปรากฏทันที เหมือนเฮือนถูกไฟไหม้ พระองค์ก็เปล่งขึ้นมาว่า โอ้ วุ่นวายแต๊หนอ ขัดข้องแต๊หนอ คืนนั้น เปิ้นก็ตัดสินใจ๋ ตัดสินพระทัยเด็ดเดี่ยว เสด็จขึ้นม้ากันทกะออกจากพระราชวังพร้อมกับนายฉันนะ ปราสาทสามฤดู ตี้เกยอยู่เกยกิ๋น มีนางสนมกำนัล มีสมบัติพัสถาน สลัดทิ้งหมด ระหว่างตางมีพญามารมาขวาง เอาสมบัติพระเจ้าจักรพรรดิมาล่อ แหม 7 วันสมบัติพระเจ้าจักรพรรดิจะบ่เกิดขึ้นแก่พระองค์เน่อ ขอหื้อพระองค์ปิ๊กไปครองราชสมบัติเหีย พระองค์จะยิ่งใหญ่ จะได้เป๋นพระเจ้าจักรพรรดิของโลกนะ เจ้าชายสิทธัตถะก็ปฏิเสธ บ่ยินดีในสมบัติเหล่านั้น เพราะทรงเกยเสวยสมบัติเหล่านั้นมาแล้ว นับภพนับจาติบ่ถ้วน บ่ว่าจะเป๋นอะหยังพระองค์ก็เป๋นมาหมด เป๋นตึงเจ้าฟ้ามหากษัตริย์จอมราชันผู้ยิ่งใหญ่ในเมืองมนุษย์ เป๋นจอมเทพในสวรรค์จั๊นฟ้า พระองค์ล้วนเป๋นมาหมดแล้ว พระองค์ทรงมีพระทัยเด็ดเดี่ยวมุ่งมั่นเถิงเต้าอี้ บ่ยินดีในสมบัตินอกตั๋ว ปลงผมทุกอย่างตี้ฝั่งแม่น้ำอโนมา เนื่องจากบุญตี้เปิ้นมีไว้นัก พรหมตังหลายก็นำเครื่องอัฐบริขารมาถวายพระองค์ ตั้งแต่นั้นมา พระองค์ก็ทรงครองเพศเป๋นนักบวชศึกษาธรรมะกับครูบาอาจ๋ารย์ต่างๆ จ๋นตี้สุดบ่มีใผแล้ว ครูบาอาจ๋ารย์ตี้มีจื้อเสียงโด่งดังในยุคนั้นสมัยนั้นก็คงจะบ่มีใผเกินอุทกดาบส อาฬารดาบสเนี่ย สองท่านนี่แหละ เป๋นตี้ยอมฮับนับถือของคนในสมัยนั้นยุคนั้น ถ้าเป๋นบ่าเดี่ยวนี้ก็มหาลัยธรรมศาสตร์ มหาลัยจุฬาอีกอะเนาะ ไปก็ใค่เข้าอีกอะ เห็นนี่ เจ้าชายสิทธัตถะไปบวชแล้วก็เปิ้นก็ขอไปเป๋นศิษย์ เฮียนเอาจ๋นได้อภิญญาสมาบัติ โอ้ บ่ใจ้เตื้อ ขนาดว่าได้อภิญญาก็ยังบ่ใจ้เตื้อเนี่ย พระองค์บำเพ็งบารมี เปื้อหาตางป๊นตุ๊กข์ ตี้สุดก็เซาะหาด้วยพระองค์เอง ใจ๊เวลาเถิง 6 ปี๋เต็ม ท่านผู้ฟังญาติโยมในสมัยนั้น บ่ว่าจะมีวิธีใดก็ต๋าม ตั้งแต่ก๋านทรมานตั๋วเก่า มีความหวังว่าจะต้องมีสิ่งศักดิ์สิทธิ์ พระผู้เป๋นเจ้า สิ่งตี้ผ่อบ่หัน มาบันดลบันดาล มาอวยพร มีอานุภาพเหนือมนุษย์ เหนือธรรมชาติตังหลาย พระองค์ก็ทรงทดลองมาหมดแล้ว ในตี้สุด พระองค์ก็ปบตางเข้าสู่พระนิพพาน ตรัสรู้ธรรมเป๋นสัมมาสัมพุทธเจ้า หนตางตี้พระองค์ค้นปบนั้นก็คือหนตางสายก๋าง ตางสายก๋างคือหยัง คือมัชฌิมาปฏิปทา ตี้มีอยู่ในตั๋วของทุกคน พุทธองค์เป๋นผู้นำแสงสว่างแห่งธรรมมาปรากฏบนโลกนี้ ขจัดความมืด คืออวิชชา ด้วยความเปล่งแจ้งคือธรรมะขององค์พระสัมมาสัมพุทธเจ้า เฮาตังหลายเกิดมานี่จั๊บนะ เฮาเกิดมาจั๊บ ยะถาหาเว เนี่ย เมื่อใดแลธรรมตังหลายปรากฏแก่พราหมณ์ผู้มีความเพ่งเพียงอยู่ ความเพียรเพ่งอยู่ เมื่อนั้นความสงสัยตังหลายของพราหมณ์นั้นย่อมดับไปหายไป พุทธองค์ทรงเปล่งกำอย่างอี้ ถือว่าเป๋นมงคลในวันขึ้น 15 ค่ำ เดือน 6 ใต้ เดือน 8 เหนือ ตรงกับวันวิสาขบูชา ต๋อนนั้นพระองค์นั่งขัดสมาธิคู่บัลลังก์ตี้ปื้นต้นศรีมหาโพธิ์ ในยามปฐมยาม พระองค์เข้าเถิงโสดาบันนะ พิจารณาไปเป๋นจั๊น เป๋นจั๊น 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 มัชฌิมยามบรรลุจตุปัฏฐฌาน หันก๋านจุติก๋านเกิดของสรรพสัตว์ตังหลาย ฮู้เถิงเหตุเถิงผลของก๋านเวียนว่ายต๋ายเกิด เมื่อฮู้แล้วหันแล้ว พระองค์ก็เปล่งกำออกมาแถมว่า เมื่อใดธรรมตังหลายปรากฏแก่พราหมณ์ผู้มีความเพียรเพ่งอยู่เมื่อนั้น ความสงสัยทั้งปวงของพราหมณ์นั้นย่อมสิ้นไป เพราะได้ฮู้ความสิ้นไปแห่งปัจจัยตังหลาย มายามตี้สามใก้แจ้งเป๋นอรหันต์ เป๋นอรหันตสัมมาสัมพุทธเจ้า พระองค์บรรลุอาสวักขยญาณ พิจารณาหันปฏิจจสมุปบาท ทรงก๋ำหนดฮู้อนุโลมปฏิโลมกลับไปกลับมา หันความสุขุมลุ่มลึก ความฮู้อันบริสุทธิ์ตี้พระองค์ได้เข้าถึง เกิดความปีติปราโมทย์ขึ้นมา พร้อมกับทรงเปล่งอุทานว่า เมื่อใดธรรมตังหลายปรากฏแก่พราหมณ์ผู้มีความเพียรเพ่งอยู่ เมื่อนั้นพราหมณ์ย่อมก๋ำจัดมารเสนามารเสียได้ ดุจพระอาทิตย์อุทัยก๋ำลังก๋ำจัดความมืดหื้อสว่างไสว เฮามาพิจารณาผ่อนี่นะ ญาติโยม พิจารณาเฮามาผ่อว่า พุทธองค์ทรงตรัสรู้ด้วยอาก๋านอย่างใด พระพุทธเจ้าพระองค์ตรัสรู้อิริยาบถไหน เปิ้นวางใจ๋อย่างใด เถิงสามารถทำอาสวะกิเลสหื้อหลุดหล่อนออกไปได้ ท่านผู้ฟังญาติโยม พระองค์พิจารณาลมหายใจ๋นี่แหละ ลมหายใจ๋เข้า ลมหายใจ๋ออก พิจารณา ฮู้วาง ฮู้วาง ฮู้แล้วก็วาง ต๋อนนั้นมีความฮู้สึกว่าร่างก๋ายของพระองค์บ่มีแล้ว ได้หันอนิจจัง ทุกขัง อนัตตา หันอะหยัง หันความเกิดขึ้นตั้งอยู่ดับไป ผ่อลมหายใจ๋ตี้เกิดขึ้นตั้งอยู่ดับไป ความบ่มีตั๋วต๋น ความฮู้สึกโล่งๆ ว่างๆ ความฮู้ บางทีนั่งไป ญาติโยมบางท่านบางคนนั่งสมาธิก็เหมือนกั๋น เหมือนตั๋วเองบ่มีแขน บ่มีขา บ่มีตั๋วมีต๋น หันความเป่งแจ้งขึ้นมา ก๋ายหยาบเป๋นก๋ายละเอียด เมื่อพิจารณาไป พิจารณาไป ถูกส่วนแล้วบ่ ค้นปบว่า เออ ตี้จริงมันเป๋นอย่างอี้ลู่ กำว่ามันเป๋นอย่างอี้ลู่นี่ ศรัทธาญาติโยม โคตรภู โคตรภูนี่มีลักษณะเกิดขึ้นมา ศรัทธาญาติโยมตังหลาย พิจารณาไป พิจารณาไป เริ่มปฏิบัติตั้งแต่โสดาบัน สกทาคามี อนาคามีอะกะ จ๋นกระทั่งตี้สุดมาเป๋นอรหันต์ เฮาจะหันว่าก๋านตรัสรู้ธรรมของพุทธเจ้าอาศัยพิจารณาลมหายใจ๋นี่นะ เปิ้นพิจารณาหันความเกิดดับ หันรูปหันนาม หันอนิจจังทุกขังอนัตตาเน่อ เปิ้นบ่ใจ้ไปนั่งสมาธิหันตั๋วเลขอย่างเฮาบ่าเดี่ยวนี้นะ เออ เฮาตังหลายบ่าเดี่ยวนี้นั่งสมาธิได้หน้อย ขอยกมือถูกหวยกำเต๊อะ เยียะ บ่ได้หันก๋านเกิดดับอะหยังสักอย่าง แล้วบางคนก็ไปตั้งความหวังสูงเกินไป ปฏิบัติบ่เถิงหยังก็จะหื้อได้ติ๊กๆ มันจะไปได้หยังเตื้อ พระพุทธเจ้านี่เปิ้นสั่งสมมาเต้าใด กี่ภพกี่จาติ พระองค์นี่เป๋นผู้ตี้เลิศทั้งปัญญาธิคุณ บริสุทธิคุณ มหากรุณาธิคุณ เฮาจะหาใผๆ ตึงภพหมดนี่ ยิ่งกว่าหรือเสมอเหมือน กำเดียว เอาแล้ว ศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย ได้พักฉันน้ำ ยืดเส้นยืดสาย เดินไปเดินมาก็ปอดีจับกับเวลา ปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้ายเนาะ ญาติโยมต้านตังหลาย ก่อนตี้จะล่ำลาในช่วงนี้ 2 ทุ่ม ก็ฟังรายก๋านอื่นต่อไป สำหรับ 94.5 นี่ก็ ถ้าบ่มีรายก๋านอะหยัง เปิ้นก็จะลิงก์สัญญาณตังดอยหล่อเพ จ๋นเถิง 4 ทุ่ม ก็ขอบคุณล่วงหน้า แต่ถ้ามีรายก๋านต่อก็ญาติโยมก็ติดต๋ามฮับฟังรายก๋านของครูบาอาจ๋ารย์เปิ้นเน่อ ถ้าว่าจะฟังรายก๋านของในเครือข่ายตี้ออกอากาศอยู่นี่ก็ 2 ทุ่มนั้นก็จะเป๋นต้านอาจ๋ารย์วรรณชัย ชยานันโท ต้านก็จัดแบบออนไลน์ ต้านจัดอยู่ตี้วัดจั๋นทร์ อำเภอกัลยาณิวัฒนาปู๊น เปิ้นจะจัดรายก๋านอยู่ตี้ปู๊นนะ กำเดียวอาตมาจะเชื่อมสัญญาณไปตี้ปู๊น วัดจั๋นทร์ กัลยาณิวัฒนา 0998366322 19 นาฬิกา 49 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามค่ำ ค่ำคืนนี้อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตี้ FM 94.50 แม่ขจาร โมเดิร์นเรดิโอ แล้วก็ตี้ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็สถานีวิทยุชุมชนคนนาน้อย FM 91.50 ก็ขอบคุณอนุโมทนา ท่านผู้ฟังจะโทรเข้ามาร่วมรายก๋านสนทนาหื้อก๋ำลังใจ๋ก็ขอเจริญปอน แจ้งผลก๋านฮับฟังก็ได้ ฮับสาย เจริญปอน เจ้า จากตางใด สบเตี๊ยะเจ้า สบเตี๊ยะ ได้ยินชัดดีก่อ เจ้า ชัดเจนดีเจ้า เทียบกับตะวาวันซืนอันใดชัด วันนี้ชัดเจ้า ชัดขึ้นมาเนาะแม่เนาะ เจ้า ชัดขึ้นมาแล้วเจ้า แม่ได้ ตะวานี่อ่อนๆ เจ้า แม่ได้ดึงเสาก่อ บ่ดึงเจ้า ได้ดึงแล้วเนาะ เจ้า บนบ้านนี้บ่ดึงเจ้า สบเตี๊ยะจอมตองเนาะ เจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ สบเตี๊ยะจอมตอง เจริญปอน เจริญปอน เสียงก้องอยู่ไหนปุ้นเนาะ เสียงก้องก้องอยู่ไหนปุ้นแม่ เจ้า เออ อีกอะ เจ้า ได้ยินแล้วก่อเจ้า อ้าว จากตี้ไหน จากบ้านร้องดอนชัยสารภีนะเจ้า เออ ได้ยินทีก่อ 104 นะเจ้า 104.5 น่ะ เจ้า เปิ้นยังฮับสัญญาณอยู่ วันนี้เปิ้นลิงก์อะเจ้า โอ้ วันนี้เปิ้นออก ลิงก์ตั้งแต่กี่โมง ตั้งแต่ทุ่ม อัน 7 โมงเกิ่งนะเจ้า 7 โมงเกิ่งเนาะ เออ เจ้า ได้ฟังกั๋น วันนี้ท่านมหาบัณฑิตเปิ้นมาออก อันก่ะ แตนกั๋นไปเนาะ เจ้า เออ ดีละก่ะ ดีละก่ะ เจ้า ให้กำลังใจนะเจ้า โอ้ ดี ยินดีเน่อ เจ้า ฟังตลอด เออ ร้องดอนชัย ร้องดอนชัยเนาะ เจ้า ชัดเจนดี เจ้า 104.5 ฝายหินเนาะ อ้าว ขอบคุณ โอ้ แผ่กว้างไปเนาะ 0998366322 0998366322 อ้าว ใผจะอู้จะจาก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟังได้นะ เจริญปอน ขอไหว้สาเจ้า ท่านพระคุณเจ้า อยู่ตี้ไหน เวียงป่าเป้าเจ้า บ้านห้างต่ำ บ้านห้างต่ำเนาะ เจ้า โยม แม่ฟังอยู่ แม่คำมูลกา เจ้า ชัดเจนเด้อเจ้า โอ้ ดีละ ดีละเน่อ เจ้า กราบไหว้สาเน่อเจ้า โมทนา เนี่ย พิมพ์ข้อความไปตวยนี่ โทรศัพท์ก็อู้ไปตวย พิมพ์ข้อความหาอาจ๋ารย์วรรณชัย 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตี้ไหน ตางกาดก้อมเจ้า เออ ก็ยินอยู่กาแม่ เจ้า ฟัง 104 อะ เออ เออ 104 เปิ้นฮับ อันนี้อันแปลก ท่านพระครูมาบ่ค่ำ เออ มีกู้เสาร์กู้ติ๊ดนะ อ๋อ วันเสาร์วันติ๊ดนี่จะจัดตังเพ่ จัดตังอันออกไปเวียงป่าเป้าเพ่ เจ้า เออ จัดอยู่วัดเนี่ย แล้วก็ออกไปปุ้นเวียงป่าเป้า ออกไปพะเยา ไปออกไปตังแม่สวย ไปตังเจียงฮายปุ้น แล้วในเมืองนี่ อ๋อ ทาง 104 ก็วันนี้เปิ้นรายก๋านอื่นบ่มา เปิ้นก็เลยลิงก์ออกไปบ่ดาย อ๋อ เจ้า เจ้า บ่ได้มีล็อกต๋ายตั๋ว ได้ฟัง ฟังไปฟังมา วันเสาร์วันติ๊ดนะ มีวันเสาร์วันติ๊ดเฉพาะตังเพ่ วันนี้บ่ดาย เปิ้นฮับลิงก์หื้อ จ้ะ วันเสาร์วันติ๊ดนี่ 6 โมง 15 เถิง 2 ทุ่ม เจ้า แต่บ่ใจ้เป๋นผังของฝายหินนะ เป๋นผังของ เจ้า อาตมาเพ่ อ๋อ ผังรายก๋านฝายหินเปิ้นก็มีของเปิ้นนะกะ เจ้า แต่วันนี้บ่ดาย เฉพาะวันนี้บ่ดาย เปิ้นเอารายก๋านเกาะเชื่อมหื้อเอกอะ เจ้า โมทนา เจ้า วันนี้บ่ดาย เจริญปอน จากตางใด อ๋อ อ๋อ อยู่ไหน เจ้า ฮะ เลยดอยสะเก็ดเจ้า เออ สันปูเลยดอยสะเก็ด เจ้า ได้ยินชัดเจนก่อ เจ้า ได้ยินชัดเจนดีเจ้า ฟังตั้งแต่กี่โมง ฟังทุกวันเจ้า แต่โทรบ่ตัน ฟังกี่โมงมารายก๋านตะกี้เดี๋ยวนี้ อ๋อ อันนี้ ทุ่มเกิ่งอะเจ้า อ๋อ ทุ่มเกิ่งเปิ้นเกาะหื้อเนาะ อ๋อ เจ้า เออ เพราะว่า ผู้เฒ่าบางอัน เปิดฮอบ่มีสักเตื้อ แต่เจ้า ผู้เฒ่าก็เป๋นต๋นอื่น เจ้า รูปอื่น ก็เปิดก็ฟังก็มีอยู่นะเจ้า เฉพาะวันนี้บ่ได้ วันอื่นก็เป๋นต๋นอื่นรูปอื่นไปเนาะ เจ้า โอ้ ยินดีเน่อ เจ้า กราบไหว้สาเจ้า ดอยสะเก็ด เด็ดสะกอย 0998366322 อ้าว มีเข้ามาเน่อ อ้าว มีเข้ามา ญาติโยมตังหลาย อ้าว ก็เดี๋ยวจะเชื่อมออกปู๊น วัดจันทน์ปู๊นนะนี่ ก็เดี๋ยวไปฟังปู๊น กัลยาณิวัฒนา อาจ๋ารย์วรรณชัยเปิ้นนั่งอยู่ปู๊นแล้ว นั่งอยู่ในสถานีวัดจันทน์ปู๊นแล้ว วันนี้ท่านพระครูเปิ้นก็ติดงาน ครูบาอาจ๋ารย์เปิ้นติดงานกั๋น ก็เลยยกเวลาหื้ออาจ๋ารย์วรรณชัย เจริญปอน ติดแล้ว ติดแล้วเด้อ ดักแซบ เจริญปอนครั้งตี้นึ่ง เออ ไปเมาฟังวิทยุ บ่ได้ฟังโทรศัพท์ เอาสายใหม่ เจริญปอน จากตี้ไหน ขวางเปา ขวางเปาจอมตองเนาะ ฟังชัดดีกา ชัดเจนดี ใก้หั้นนี่เนาะ ปะโธ่ ใก้หั้นนี่แน่นอนกา ใก้หั้นแน่นอน เออ ขอบคุณเน่อ ยินดีนักๆ ขวาง เออ ยินดี วันพูกก็ลุกเจ๊าแถม พูกก็ตี 2 เกิ่งวันพูกนี่เนาะ เจริญปอน กราบไหว้สาเจ้า ก็เดี๋ยวก็ไปบ้านศพ รถมาท่านี่ละ จากตี้ไหน แม่บุญพินค่ะ โรงพยาบาลลานนา แม่บุญพิน อ๋อ เจ้า เปิด โยมแม่ เปิด แล้วก็เพลงชายผ้าเหลืองออกอะ เออ เออ แล้วก็ท่านพระครูออก อ๋อ จับพอดี ท่านพระครูออกพวกนี้เนาะ จับพอดีเลยเจ้า วันนี้บ่ได้ จังหวะดี เจ้า วันนี้นะแม่ เป๋นก๋ำลังใจ๋นะเจ้า เออ ถ้ามีอี้สัก 2-3 วันก็ดีกะเนาะ เจ้า สาธุ ยินดี แมลงมาค่ำมาก็ได้อู้ได้จ๋ากั๋น อาตมาจัดวันเสาร์วันติ๊ด จัดตังเพนะ 6 โมง 15 เถิง 2 ทุ่ม ทุกวันเสาร์วันติ๊ดเนาะ 0998366322 มีก็เจริญปอนเข้ามา เออ ขออภัย ขออภัย มา เจริญปอน เจริญปอน ติดแล้ว กรุณาปิดวิทยุ ฟังโทรศัพท์ เจริญปอน ปิด เออ อาจ๋ารย์บรรยงเนี่ยก่ะ เดียวเนี่ยก่ะ อีแม่เหย อีแม่ปิดวิทยุเหียก่อน เออ ปิดแล้วก็อู้กับโทรศัพท์นี่ เจ้า เออ แล้วอยู่ไหน อยู่ต้าจ๊าง เออ นั่น ไปไก๋ตี้ไหนอ่ะ ต้าจ๊างหนองล่องเนี่ย แม่หยัง แม่หยัง จื้อแม่หยัง แม่น้อม อ๋อ ดีละก่ะ ได้ยินถี่ก่อ ได้ยินชัดดีก่อ เจ้า ได้ยินชัดดี เออ ฟังกั๋นไปตึงวันเน่อ เจ้า เออ โจคดี ว่าเก่งบ่ได้ไปตังใดเนาะ เป๋นหยัง ฟังวิทยุอี้ก็ดีใจ๋แล้ว เจ้า ฟังไปตึงวัน ฟังวิทยุกั๋นนะ อย่าไปตังใด ก็อย่างเปิ้นว่านะ เออ บ่เป๋นหยัง เออ เปิ้นจะเป๋นหยัง จะไปกั๋วมันล้ำเหลือนะ ไปกาดไปลี ไปซื้อกิ๋นว่า ไปงานศพงานหยังก็ไปต๋ามปกติบ้านเฮานะกะ เจ้า ก็ไป ผู้ว่าอู้แต่เจ๊าโล เปิ้นอู้แต่เจ๊าลอ ผู้ว่าเปิ้นอู้แต่เจ๊าลอ เปิ้นว่าไม่มีผู้ติดเชื้อ เปิ้นตึงตรวจแล้วลอ เจ้า เจ้า เอาไปกั๋วกั๋นนี่ เอาเข้าไปแถวบ้านศพปู๊น อาตมาอู้แต่ว่าลอ โลกนี้เนี่ยมันจะเหมือนแต่ก่อนนะกะ ละต๋ำราบ้านศพก็บ่มีใผไป วัฒนธรรมเฮาก็มันก็มี ญาติโยมตังหลายก็ แหม 2-3 ปี๋ก็มีละเนาะ เจริญปอน เจ้า ฟังท่านอยู่นะเจ้า จากตังใด วิทยุก็ได้ยินแต่ เออ ก็เปิ้นอู้กั๋นโอดๆ ได้ยินกา โอ้ เจ้าฟังตังเน็ตเนี่ย อยู่ไหน ในโทรศัพท์เนี่ย อยู่ไหนมันได้ยินตวยเปิ้น อยู่หิมปิงเจ้า เออ อยู่ลำพูน นะ เจ้า โอ้ คลื่นหยังฮะ คลื่นอะหยัง คลื่นเก่า กูเตื้อฟัง 104 นะ 104 เปิ้นก็ได้ยินกั๋นโอดๆ เปิ้นโทรหานี่ ปะโธ่ กาดก้อมแม่บุญ เจ้าก็ได้ยินเปิ้นโทรหา ก็เจ้าก็ไปเปิดดู แล้วก็มันก็บ่ได้ยินนะเจ้า เอ้า ถ่านหมดละอันนะ เป๋นตาวิทยุโยมหั้นแล้ว จะเป๋นตาสถานีเปิ้น ฟังอยู่ เออ ข้าวบ่สุก บ่เป๋นแต่ไห มันเป๋นแต่ไฟ มันบ่ลนก้นหม้อ หาตั้งหลาย เออ เกินชั่วโมงกว่า เออ นั่นเต๊อะ เอ้า เจ้า โจคดีเน่อ เจ้า เอ้า ขออนุญาตลา สายสุดท้ายนี้ สาธุ ต่อไปก็ฟังอาจ๋ารย์วรรณชัย นี่ เออจา เออจามาแล้ว จะได้ฟังอาจ๋ารย์วรรณชัยแล้ว เดี๋ยวนี้เปิ้นนั่งอยู่อำเภอกัลยาณิวัฒนาปู๊นนะ อาตมาก็รถมาท่านี่ละ อันคนมาฮับก็ยื้อส่อง ยื้อส่อง บ่มาสักเตื้อหาเอกอะเนาะ ลาก่อนเน่อ วันพูกค่อยปะกั๋น อายุ วัณโณ สุขัง พลัง เกยจาว่าบ่หลีบ่ลู่ บ่หลีบ่ลู่ เกยจาว่า แลแลบ่หลีบ่ลู่ มาบูตาแล ชอชอซื่อแล ชอชอซื่อ แล ชอชอซื่อ เกยจา เนบูปาลอกาลอกือ ลอกาลอกือ ลอกาลอกือ เกยจา กราบไหว้สาถวายความเคารพ พระมหาเถระเจ้าครูบา